ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นนะครับ ด้วยก๋านอ่านจากหลักศิลาจารึก วัดจ๊างก๊ำเมืองน่านนะครับนะ หันก่อ มันเป๋นเก๊าเหง้าของภาษาล้านนานะครับ ตี้เกิดมาเป๋นครั้งแรกเลย พบปะเป๋นครั้งแรกนะครับ เป๋นเก๊าเหง้าอย่างใดอะครับ มันบ่มีอันหลักฐานอันอย่างตี้มันเก่าแก่ไปกว่านี้นะครับ ท่านลองนึกสภาพเอานะครับ พญามังรายมาตี๋เมืองละปูนนี่เมื่อประมาณปี๋ 18 กว่าๆ นะครับ 18 กว่าๆ ก็โดยพระมากับพญารามกับอันพญางามเมืองนะครับ หันก่อ ปาคนมา โอ้ น้องๆ แสนมันละ มาตี๋ละปูนแตกมา ก็อัน ก็อย่างว่านะ เมืองละปูนมันพื้นฐานแล้วมันเป๋นอันคนมอญนะครับ โดยปกครองโดยอันไตลัวะ ไตลื้อ ไตละโว ไตลัวะ ไตละโว ก็จากลพบุรีว่ะ พญาตามไปถามมาทีวีอะ มาปกครองหันก่อ เจียงใหม่นี่มันเป๋นอันคนไตลัวะนะครับ ไตลัวะก็รุ่นขุนหลวงมลังกะว่ะ หันก่อ หันก่อ หลังจากสามกษัตริย์มันมาตี๋เมืองอันละปูนแล้ว หันก่อ ละปูนเจียงใหม่เนี่ยมันราบคาบไปหมดละ ก็อย่างว่านะครับ พญามังรายเปิ้นก็คงหันเนาะครับ ว่าอันอักขระล้านนามันบ่มีเตื้อนะครับ หันอันอักขระของอันของมอญน่ะ ก็คงติดใจ๋เนาะ คงติดใจ๋นะครับ หันก่อ ทั้งๆ ตี้อันรุ่นนั้นน่ะ พญารามเปิ้นได้สร้างอันอักขระอันนั้น ปะอัน ฝักขามนะครับ ปะละอัน ตี้เปิ้นอันนั้น อันคนใต้ คนไทยใต้เปิ้นเอาไปทำเป๋นอันหนังสือไทยนะ หันก่อ แม้กระทั่งอันประมาณหลังอันรุ่นอันพญารามไปน้อยๆ นะ บ่กี่ปี๋ 50 ปี๋ 100 ปี๋นะ มา ก็มีพระสมณะเถระเปิ้นก็มาเผยแผ่นะครับ อันตั๋วหนังสือฝักขามอะ ตี้เปิ้นเอามาขึ้นมาตังอันละปูนเจียงใหม่เนี่ย มาก็มาเถิงอันวัดพระยืน อันตี้อันละปูนฮะ อันพระสมณะเถระเปิ้นก็สลักเป๋นภาษาฝักขาม เป๋นศิลาจารึกไว้หั้นนะครับ ไปผ่อนะครับ มา ต่อมาแบบแถมบ่กี่ปี๋ก็ปู๊นน่ะ ไปสลักไว้ตี้เมืองอันเจียงใหม่นะครับ ตี้วัดอันเจียงมั่นนะครับ วัดเจียงมั่น หันก่อ ก็มีไอ้ตั๋วหนังสือฝักขามอันปรากฏอยู่หั้น หันก่อ อักขระล้านนายังบ่เกิดเลยนะครับ มารุ่นเนี้ย หันก่อ แม้กระทั่งอันปี๋ 19 กว่าๆ นะครับ เปิ้นมีก๋านสังคายนาอันพระไตรปิฎกด้วยครับ ก็เด็ก สมัยอันพระเจ้าอันติโลกราชนะ เปิ้นยังเอาอักษรพม่านะครับ อักขระพม่า เอามาบันทึก ยังบ่มีนะครับ ภาษาล้านนายังเป๋นลมเป๋นฝนอยู่นะครับ หันก่อ ครับ ก็มาปรากฏอยู่ตี้เนี้ยแหละครับ เมืองน่านเนี่ย มา 2091 อะ มา จุลศักราชตี้ 910 นะครับ มา โอเคนะครับ มา ปรากฏอันอักขระล้านนา อันตี้เนี่ยมา ก็เข้าใจ๋ว่าอัน ก็ยังว่ามันจะต้องมาแบบอัน เอาไปก่อนหรอก มันจะต้องมาจากพื้นฐานของภาษามอญนะครับ อักษรมอญตี้ หันก่อ เฮามาผ่ออันชัดๆ เลยมันเนี่ย เอาตั๋วเดียวเลย ตั๋วเดียวเลย ตั๋วกะ หันก่อ เนี่ย ไปผ่ออักษรมอญนะ ตั๋วกะเนี่ย เหมือนกั๋นเปี๊ยบเลยนะครับ แล้วก็มีตั๋วอื่นๆ เนี่ย แต่ตั๋วเหมือนอื่นนะ เพียงแต่ว่าอัน เอาสลับก๋านใจ๊ว่ามันเป๋นตั๋วนั้นตั๋วนี้นะครับ เป๋นอักษรมอญนะ อย่างตั๋วพะนี่ก็มีนะครับเนี่ย ตั๋วพะเนี่ย อันตั๋วพะ อันตั๋ว อันเนี้ยมีนะครับ มันมี หันก่อ ตั๋วกะเนี่ย มันตรงตั๋วเลย ตั๋วปะ ตั๋วตะ อย่างเงี้ย มันตั๋วสะ อย่างเงี้ย แต่ปิ้นเอาเป๋นอัน ปิ้นเอาเป๋นอันสำเนียงอื่นๆ นะ หันก่อ โอเคนะครับ เอาละ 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 เอามา อัน ก็อันนี้มันมาจากภาษาล้านนา ต่อมาเนาะครับ ต่อมา ต่อมาก็อันเนี่ยรุ่น รุ่นอันแถม 100 ปี๋ 50 ปี๋ 100 ปี๋ บ่ฮู้ อันก็เปิ้นก็เอามาเขียนอันเป๋นภาษาจาวบ้านนะครับ หันก่อ หลังจากอันหลักศิลาจารึกละ เปิ้นก็เอามาเขียนเป๋นภาษาจาวบ้าน อันเป๋นต๋ำฮายานะครับ รุ่นนี้ก็ยังว่าก็พัฒนามาจากอันรุ่นแรกนะครับ ก็คือเก๊าเหง้าของภาษาล้านนาน่ะ รุ่นนี้มันจะเริ่มมีไม้ซัดขึ้นมานะครับ หันก่อ หันก่อ ไม้ซัด อันรุ่นอันวัดจ๊างก๊ำเปิ้นบ่มีไม้ซัดนะครับ มันมีไม้ผัดนะครับ ไม้ผัด เออ แล้วก็ไม้อย่างอื่น ก็มีมาพ่อง แล้วก็มันก็ปรับปรุงเปลี่ยนแปลงไปนะครับ หันก่อ อย่างอันไม้กี่เนี่ย เป๋นอันไม้กี่ในหลักศิลาจารึกนะครับ เป๋นไม้กี่นะครับ อันรุ่นนี้มันเป๋นไม้กึ ไม้กือแล้วนะครับ หันก่อ ไม้กึ ไม้กือ เป๋นไม้กือไปละ หันก่อ เสียบยึ่งได้เสี้ยงแหล่ หันก่อ พลิกขิงฝอยลมเต้ากั๋น หันก่อ ปากแปดเอาเป้าตังสองปิ๊ดปิ้ว อันเนี้ยมันเป๋นอัน หันก่อ แล้วก็อันรุ่นนี้มันมีไม้เยาะไม้ขวาจ๊างนะครับ มันจะมีมารุ่นเพ่แถมสอง ประมาณ 200 ปี๋ตี้ผ่านมาเนี่ย หันก่อ เออ อันเนี้ย หันก่อ รุ่นนี้เริ่มมีอันไม้เยาะไม้ขวาจ๊างแล้ว เพราะว่าอันฝรั่งมังค่าเปิ้นมาก๊าไม้ตี้เมืองเหนือเนี่ยนะครับ หันก่อ เออ เปิ้นจ๋ำเป๋นนะ ต้องทำสัญญากับอันก๊าไม้น่ะ เออ กับอันเจ้าหลวงเจียงใหม่ เจ้าหลวงอันเมืองแป้เมืองน่าน แล้วก็เจ้าเมืองอะ หันก่อ เปิ้นก็จะต้องเอาเนี่ย เอาหนังสือไปเขียนไปทำ ไปซ้ำเป๋นสัญญานะ หันก่อ เออ เปิ้นจะเอาอันภาษาอังกฤษมาหื้ออันหมู่ล้านนาเซ็น บ่ฮู้เรื่องแล้วก็ เปิ้นก็ต้องเฮียนภาษาอันล้านนาของเฮาเนี่ย แล้วก็แกะเป๋นตั๋วอันพิมพ์นะครับ แกะเป๋นตั๋วพิมพ์ หันก่อ เนี่ย แล้วก็เอามันไปพิมพ์เป๋น ตั้งโฮงพิมพ์ไว้นะครับ หันก่อ โฮงพิมพ์อันก็อย่างว่าพิมพ์เอาไปส่วนนึ่งก็เอาไปทำสัญญาพ่องอันกับอันก๊าไม้น่ะ เออ ส่วนใหญ่ก็จะทำหน้าตี้เป๋นอันโฮงพิมพ์อันวรรณกรรมอันต่างๆ ภาษาล้านนาเนี่ย หันก่อ เนี่ย เป๋นค่าว เป๋นจ๊อย เป๋นซอ เป๋นสะปะสะเปดเนี่ย ต๋ำฮาอย่างต่างๆ หมู่เอาพิมพ์หมด แล้วก็หันก่อ เป๋นแกะเป๋นโฮงพิมพ์ หันก่อ หลังจากอันเปิ้นเลิกก๊าไม้ไปแล้วครับ โฮงพิมพ์เนี่ยเปิ้นก็ขายหื้อป้อเลี้ยงเมืองใจ๋นะครับ เออ สืบต่อมาแถม 40 50 ปี๋ก่อนนะ บ่าเดี่ยวบ่มีแล้วนะครับ หันก่อ มีก้าอันเนี้ย มีก้าลายมือเนี่ย หันก่อ เนี่ย หันก่อ ไม้เยาะไม้ขวาจ๊าง หันก่อ ต่ำตื้น หันก่อ ต่ำไม้เยาะ หันก่อ ตื้น เป๋นไม้ซัด ไม้ซัดตี้สองเนี่ย จะทำหน้าตี้เป๋นอันไม้ขวาจ๊างนะครับ หันก่อ ก็คือไม้ซัดนั่นแหละ ต่ำตื้น หันก่อ ถ้าว่า อย่างเอี้ยนะ ก็หันก่อ ถ้าว่า หันก่อ มันเป๋น หันก่อ โอเคนะครับ อันนี้คือลักษณะตี้เปิ้นมี รุ่นนี้จะเริ่มมีไม้เยาะไม้ขวาจ๊าง ก็คือไม้เอกไม้โทละ เออ มันก็จะตรงตั๊ดๆ กับอันภาษาไทยหน่อยนะครับ ภาษาไทยเปิ้นก็รุ่น ร.6 นั่นละ เปิ้นจะมีไม้เอก ไม้โท ไม้ตรี ไม้ไจัตวา มีวรรณยุกต์อันต่างๆ ครบเครื่องนะครับ สมัย ร.6 นะ ภาษาไทยนะครับ มันก็รุ่นๆ เดียวกั๋นนะ หันก่อ มันเป๋น หันก่อ ครับ วันนี้เฮาจะมาอ่านอัน อ่านภาษาล้านนานะครับ ตี้มันอัน มันน้อยไปก่อน น้อยนะ ใส่หันก่อน เอาขยายหน่อยเนาะ เอา กระโดด โอ้ ใหญ่กว่า ใหญ่ก็ถอยเอา เออ เอาละ ใหญ่ โอเค โอเค ได้ละครับ อันนี้เป๋นบรรทัดตี้ 10 นะครับ ของอันเมืองน่านนะครับ หันก่อ เมืองน่าน วันนี้เฮาจะอ่านต่อนะครับ ตั๋วปะ ตั๋วปะ ตั๋วปะวง มีอันเนี้ย เออ เออ อันบาง เออ เปิ้นว่าอันเป๋น คนตางใต้เปิ้นว่าเป๋นตั๋วลื้อ ตั๋วลื้อนั่นเนี่ย ตั๋วลื้อ ตั๋วลื้อ หันก่อ มันบ่ใจ้แล้วก็อันตั๋วปะ แล้วมีว้องอยู่เนี่ย ผม บางคนก็ว่าเป๋นไม้กี่เนาะครับ ไม้กี่มันอยู่ตางบนนู่นน่ะ เนี่ย ไม้กี่อะ มันจะต้องเป๋นไม้กึกับไม้กือครับ มันอยู่ลุ่มเนี่ย หันก่อ เฮาไปกอยลออันตี้อันตั๋วอย่างตี้เป๋นไม้กึไม้กือของอัน อันภาษาล้านนามา เนี่ย หันก่อ เออ ภาษาอันตี้เป๋นอันเนี่ย เออ ไม้กือเปิ้นน่ะ หันก่อ ไปไหนละ เออ เนี่ย เนี่ย หันก่อ ไม้กือของเปิ้นน่ะ ไม้กือ ไม้ลือน่ะ ตั๋วลือ เออ บ่ใจ้ เออ นี่ นี่ หันก่อ เตปะ เตปะ หันก่อ เนี่ย ตั๋วลือเปิ้นน่ะ ตั๋วลือเปิ้นมา เปิ้นจะเขียนอันตั๋วปะนี่แหละ เอาตั๋วปะเนี่ยเขียนแล้ว แต่มันเลี้ยวนักหน่อยนะ ก็ว่อง มันบ่เลี้ยวเดียวนะ หันก่อ อันนี้มันเลี้ยวเดียว หันก่อ เนี่ย หันก่อ มันเลี้ยวเดียว มันเลี้ยวเดียว อันเนี้ยนะ เนี่ย เลี้ยว อันนี้เปิ้นเลี้ยวแล้วมันมีอันตวัดนะครับ ก็เป๋นตั๋วลือ ตั๋วลือ หันก่อ ต้องมีตวัด หันก่อ หันก่อ เอาละ อันนี้เป๋นตั๋วลือ ตั๋วลือ หันก่อ ตั๋วลือ ตั๋วลือ หันก่อ เนี่ย เปิ้นเขียนตั๋วปะนั่นแล้วเปิ้นมีตวัดนี่ หันก่อ ตวัด ตวัด หันก่อ อันนี้ก็เหมือนกั๋นนะ เขียนยาวๆ ก็ม้วนมันตวัดนี่ มันเป๋นตั๋วลือ ตั๋วลือนะครับ แต่อันนี้แบบอี้อะ เออ แบบอี้เนี่ย หันก่อ แบบอี้เนี่ย มัน อันนี้ตั๋วกะ หันก่อ หันก่อ มีว่อง ว่องเนี่ย เออ ผมเองนี่ผมอ่านเป๋นตั๋วกึ อ่านตั๋วลือ ตั๋วลือ ตั๋วไม้กือ ไม้กือนะกะ ไม้กือ ไม้กือนะกะ หันก่อ ไม้กือ ไม้กือ ก็คือ อันตั๋วปะ ไม้กือนะกะ หันก่อ อันสะกดด้วยตั๋วตะ หันก่อ อ่านว่าปึ๊ดนะกะ ปึ๊ด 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 อันตั๋วทะ ไม้กี๋ ปึ๊ด ปึ๊ดตี้ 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 หันก่อ บางตี้เปิ้นก็อ่านเป๋นปิดตี้นะครับ หันก่อ ปิดตี้ บางตี้ภาษาไทยเปิ้นอ่านว่าเป๋นลิดว่ะ ลิด เอาละ เป๋นลิด เออ เอา จะเอาลิด เอาปิดตี้ หรือปึ๊ดตี้ ผมเอาปึ๊ดตี้นะครับ เอาปึ๊ดตี้ อันนี้ตั๋วกะนะ มีว่อง ว่องตรงเนี้ย หันก่อ ว่องเนี่ย ก็คือไม้กี๋อยู่ตังลุ่มเนี่ย ก็เป๋นไม้กือ ไม้กือน่ะ ผมว่าอย่างนั้นนะครับ ก็ยังว่า เอา เฮาก็วิจารณ์กั๋นไปนะครับ มันจะได้หื้อฮู้กั๋นว่า ทั่วว่า อ๋อ ต้นภาษาล้านนาเป๋นอย่างนี้ ตั๋วกะ ไม้กือนะครับ ไม้กือ ไม้กือ หันก่อ หันก่อ อ่าน ก็อ่านเป๋นกือนะครับ เป๋นกือ เป๋นกือนะ กือ แล้วกือ กือ อ่านว่ากือ กือ ตั๋วตะ ไม้กี๋ อ่านว่ากือตินะ บางตี้เปิ้นอ่านว่ากิตินะ กิติ หรือกิตินั่นแหละ หันก่อ เป๋นภาษาไทยเป๋นกิติไปละ หันก่อ เป๋นปิดตี้ กิติ เออ อย่างนั้น หันก่อ ผมอ่านเป๋นปึ๊ดตี้นะครับ ปึ๊ดตี้ กึตินะ กึติ กึตินะ กึติ เอาละ อ่านเป๋นปึ๊ดตี้นะครับ ปึ๊ดตี้ กึตินะครับ ผมอ่านเป๋นตั๋วกึนะครับ เนี่ย ตั๋วกึ อันนี้ตั๋วปึ๊นะครับ เป๋น ผมอ่านเป๋นไม้กึ ไม้กือนะครับ เอาละ ใผจะอ่านอย่างใดก็จ้าง แล้วแต่ ตั๋วละ ตั๋วลิด ตั๋วลือ ตั๋วลือนั่นแหละ มันก็เป๋นตั๋วลือ ตั๋วลือนั่นแหละ เออ ไม้กึ ไม้กือ ก็คือตั๋วลือ ตั๋วลือนั่นแหละ เนี่ย ตั๋วลือ ตั๋วลือ โอเคนะครับ อันก็ ปึ๊ดตี้ เออ กึติ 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 เอาละ ต่อไปนะครับ ต่อไป ต่อไปนะครับ อันนี้ตั๋ว อันนี้ตั๋วอัน ตั๋วอุนะ เนี่ย อุ ตั๋วอุนะครับ อุ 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 อันเนี้ยตั๋วอุ เออ แล้วก็มีตั๋วสะซ้อนตั๋วตะ หันก่อนะ เออ อันตั๋วสะซ้อนตะ เออ อันนี้มันบ่ใจ้ซ้อนบาลีหรอก หันก่อ มันซ้อนนอกวรรคอะ มันซ้อน เออ เป๋นเอาตั๋วสะ มันใหญ่กว่าตั๋วตะ หันก่อ โอเคนะครับนะ ก็อ่านว่า อันนี้มันเป๋นไม้ผัดก็บ่ใจ้นะ ก็มาไม้ก๋งก็ เออ นั่น อันนี้เป๋นไม้ก๋ง ตั๋วมะ อันนี้ไม้ก๋งนะครับ ไม้ก๋ง อันนี้ตั๋วตะ มะ หันก่อ แล้วก็อ่านว่า อุเนี่ย สะกดด้วยตั๋วสะ ก็อ่านว่าอุดนะครับ อุด อ่านว่าอุด อันตั๋วตะมีไม้ก๋ง เออ อันสะกดด้วยตั๋วมะ เออ อุด อุด อุดตม อุดตม อุดตมนี่แปลว่าหยังครับ อุตน อุดตม อุดตม อันภาษาไทยปัจจุบันนี้เปิ้นเขียนเป๋นอุดมนะครับ อุดม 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 เอาละ เอาละ ต่อไปเนาะ อันนี้ตั๋ว อันตั๋วปะ ปะ อันนี้ตั๋วละ ไม้ก๋งตรงบนเนี่ย สะกดด้วย ความจริงมันจะต้องมาไว้ตางลุ่มเนาะ เปิ้นก็เขียนเป๋นอัน ความจริงตั๋วมะนี่มันเป๋นตั๋วหางมะอยู่นั่นน่ะ ถ้าเป๋นอย่างเงี้ย หันก่อ แต่เปิ้นก็เอาไว้อันตางข้างนี่ก็เป๋นตั๋วสะกดเหมือนกั๋นนะ สมัยนั้น หันก่อ โอเคนะครับ ก็อ่านว่าตั๋วปะก็อ่านว่าปะนะครับ อันตั๋วละไม้ก๋งสะกดด้วยตั๋วมะ ปะ ปะลม ปะลม ปะลมก็คืออันถ้าเป๋นภาษาไทยก็เป๋นบอลมนะครับ บอลม เปิ้นเขียนเป๋น เปิ้นอ่านเป๋นบอลมนะครับ แต่เฮาต้องอ่านเป๋นปะนะ หันก่อ ปะลม ปะลม เออ ปะลมนะครับ เดี๋ยว อันนี้ อันนี้มันบ่ได้ซ้อนนะครับ บ่ได้ซ้อน โอ้ โทษที โทษที มันบ่ได้ซ้อน โอเค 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 เออ อันนี้ นี่ มันบ่ได้ซ้อนนะครับ เออ โทษทีนะครับ โทษที เดี๋ยวปรับให้หน่อยนะ เออ เอาละ เอาละ อันนี้พอได้อยู่ พอได้อยู่ เอาละ เอาละ ได้เลย ได้เลย โอ้ ตึกนี่เนาะ ตึกนี่ ปะลมนะครับ ปะลม อุดตมนะฮะ อุดตมนะ อุดม โทษอีกแล้ว ปะลมเนาะ ปะลม ปะลมก็อันบอลมนั่นน่ะ บอลม ถ้าไทยนะ ไทยบอลม ของเฮามันปะลม ปะลม โอเคนะครับ ปะลม แล้วอันต่อไปนะครับ อันนี้มันอ่านไปแล้วนะครับ ตั๋วมะเนี่ย เอาละ ตั๋วยะ ตั๋วยะ อันมันมีสะสองห้องนี่ หันก่อ แสดงว่าอัน สะซ้อนสะ อันเนี้ย สะสองห้องนะ เปิ้นมีสะสองห้องนะครับ ก็อ่านว่าอันยัดสะนะครับ อ่านว่ายัดสะนะ ตั๋วยะ สะกดด้วยอัน สะกดด้วยตั๋วอันสะ หันก่อ แล้วก็ไม่มีสะแหมตั๋วนี่ก็อ่านว่ายัดนะครับ อ่านว่ายัด สองตั๋วนี่อ่านว่ายัด ต๋ามบาลีนะ อันนี้ต๋ามบาลี ยัดสะนะ ยัดสะ ยัดสะอะหยัง โอเคนะครับ ยัดสะ ยัดสะ เออ ยัดสะ อันนี้ตั๋วปะละโฮง ปะละโฮง อ่านไว้เป๋นตั๋วผา ตั๋วผะ อ่านเป๋นตั๋วปะละโฮงนี่อ่านเป๋นตั๋วผะนะครับ ไม้ก๋าก็อ่านว่าผานะครับ ผา บ่ใจ้ปลานะครับ ผา ผา อ่านว่าผา ตั๋วกะ ตั๋วหางยะ สะกดด้วยตั๋วละ นี่ หันก่อ แล้วก็ตั๋วตะไม้กิ หันก่อ กะ อันนี้ก็หางยะ ไม้เกี๋ยนั่นแหละ สะกดด้วยตั๋วละ หันก่อ อ่านว่าเกี๋ยนนะครับ เกี๋ยน เออ เกี๋ยน เกี๋ยน แล้วก็เกี๋ยน แล้วอันตั๋วตะไม้กิ อ่านว่าเกี๋ยนตินะ เกี๋ยนติ ผาเกี๋ยนตินะ ผาเกี๋ยนติ ผาเกี๋ยนติก็คือ ถ้าแปลเป๋นไทยก็ อันเกียรตินะครับ เกียรติ เกียรติยศ เกียรติคุณนั่นน่ะ ผาเกี๋ยนตินะ ผาเกี๋ยนติ เออ มันสมปรารถนาน่ะ ผาเกี๋ยนติก็คือมีเกียรตินั่นแหละ เออ โอเคนะ อันต่อไปเรา ตั๋วสะ ตั๋วทะไม้กิ หันก่อ เนี่ยไม้กิ มันมีอยู่บนเนี่ย หันก่อ เนี่ยไม้กิอะ มันว้องๆ อยู่ลูก ผมว่าเป๋นไม้กึ ไม้กือเนาะ สะ สะถิเนาะ สะถิ เออ สะถิ อันตั๋วละ ละก็ละนะครับ หันก่อ แล้วก็ตั๋วสะก็สะนะครับ หันก่อ สติละสะนะครับ หันก่อ สะละสะ ละสะ สะหรือสาก็ได้นะครับ อันนั้นสะ เพราะว่ามันบ่หันเนาะ สติละสะนะ สติละสะ เฮาไปอ่าน ลองอ่าน อ่าน โอเค อ่านรวดๆ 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 นะครับ อันนี้อ่านแปลเป๋นอันภาษา เอาภาษาไทยมาเขียนนะครับ เอาภาษาไทยมาเขียน ให้ต๋ามสำเนียงของไตยวนเจียงใหม่นะครับ ผมจะอ่านแบบต๋ามสำเนียงของไตยวนเจียงใหม่ คนเมืองนะครับ ไตยวนคนเมือง เอา อ่านว่าเนี่ย ผมอ่านว่า ปึ๊ดทะ ปึ๊ดธิ ปึ๊ดธิ ไม่ใช่ปึ๊ดทะ มันมีสมัยกี้ ปึ๊ดธินะครับ บางคนเปิ้นก็อ่านเป๋นปิ๊ด ปิ๊ดธินะ อ่านแบบปิ๊ดธิ เป๋นไม้กิอีหลอ ผมอ่านเป๋นไม้กึ ไม้กือนะครับ หันก่อ บางคนบอกว่าเป๋นตั๋วลึ ตั๋วลือก็อ่านว่าลิดนะ อ่านว่าลิดนี่นะ ภาษาไทยนะ ภาษาไทยว่าอ่านว่าลิด เอา อ่านกั๋นไป อ่านไปนะครับ เพราะว่าอันนี้ โอ้โห ใผไปสืบค้นมา 400 500 ปี๋ 600 ปี๋นะ ภาษาล้านนาเปิ้นเขียนอี้นะ ก็ต้านก็ไปอ่านดูเอาเอง ผมว่าเป๋นไม้กึ ไม้กือนะครับ ก็ถ้าภาษาไทยเปิ้นก็ตั๋วลึ ตั๋วลือนะ แต่เปิ้นออกเป๋นลิด เขียนเป๋นตั๋วลึ ตั๋วลือนั่นน่ะ แต่ออกเป๋นลิด เป๋น หันก่อ หันก่อ ตั๋วลึ ตั๋วลืออะ แต่ออกเป๋นลิดว่ะ มันน่าจะลึดนะ ลึด หันก่อ ลึดก็ปึ๊ด ปึ๊ด หันก่อ ปึ๊ด ปึ๊ดธิ ปึ๊ดธิ อันนี้ก็กะ อันไม้กึ อันนี้ไม้กึ กึนะ ก็กึนะ ก็ไม้กึก็ปึ๊ดธิกึ กึตินะ ก็กึติ เอาละ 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 ปึ๊ดธิ กึตินะ กึติ กึติ อุดนะครับ อุด อุดตม อุดตม อุดตมมันก็อัน อุดตมเดี๋ยวนี้ อันภาษาไทยเปิ้นฮ้องว่าอุดมนะครับ อุดม อันนี้ปะ ปะลม ปะลม ปะลมเนาะ ปะลม ปะละมะ ปะลม ปะละมะ ปะลม ก็อันถ้าเป๋นไทยบ่าเดี่ยวก็บ่ลมเนาะครับ บ่ลม ปะลม หันก่อ ต่อไปนะครับ ต่อไป ปะลม ปะลม ต่อไป อันนี้ตั๋วยะ สะกดด้วยตั๋วสะ หันก่อ มีสะสองห้อง ก็อ่านว่ายัสสะนะ อันนี้อ่านตรงตั๋วนะ อ่านแบบบาลีเลย ยัสสะนะ ยัสสะ ยัสสะ อันนี้ตั๋วปะละโฮง อ่านเป๋นตั๋วผะนะครับ อ่านว่าผานะครับ ผา อันนี้ตั๋วกะ ไม้เกี๋ยนะ สะกดด้วยตั๋วละ เปิ้นตัดไม้เก๋ออก มันสมัยนั้นเปิ้นก็เขียนอี้ละ ก็เกียนนะครับ ป่า อ่านว่าเกียน ผา ผาเกียนนะครับ ตั๋วตะไม้กี้อ่านว่าติ ก็อ่านว่าผาเกียนติ บ่าเดี่ยวภาษาไทยเปิ้นอ่านเป๋นเกียรตินะครับ เป๋นเกียรติ เกียนติก็เกียรตินะฮะ เกียรติ เปิ้นอ่านเป๋นเกียรติ หันก่อ สะกดด้วยตั๋วละ อ่านเป๋นเกียรติ อ่านเป๋นตั๋วดอเด็ก มันเกียนแล้วก็เกียน อันนี้ อันภาษาล้านนาเปิ้นออกเกียนเนาะ นอหนูเนาะ เกียนนะ หันก่อ สะกด ภาษาไทยเปิ้นอ่านตั๋วละ เปิ้นออกว่าเป๋นอันดอเด็ก เป๋นเกียรติ เป๋นเกียรติ เอาผาเกียนติ เอาแบบล้านนานะครับ แบบล้านนาเจียงใหม่นะครับ ผาเกียนตินะครับ อันนี้ อันสะนะครับ ตั๋วสะ ก็อ่านว่าสะนะครับ ตั๋วทะไม้กี้อ่านว่าถิ สะถิ สะถิ อันนี้ตั๋วละกับตั๋วสะ หันก่อ ก็อ่านว่าละสะนะ ละสะ เอาละ เฮาไปอ่านรวดๆ ดู เอาอ่านรวดๆ นะ อ่านรวดๆ ดู ปึ๊ดธิ กึติ กึติ อุด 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 อุดตม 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 ปะลม ยัสสะ ผาเกียนติ สะถิละสะ สะถิละสะนะครับ โอเคนะครับ หันก่อ ครับ ต้านก็ อันนี้อันผมเองนี่ผมอ่านแบบอันสำเนียงของไตยวนเจียงใหม่เนาะ หันก่อ ไตยวนเจียงใหม่ คืออัน ก็คือคนยวนตี้มากับอันพญามังรายรุ่นแรกนั่นละ ตี้มาตี๋เมืองเจียงใหม่ หันก่อ เปิ้นขนมา 40,000-50,000 มาก็อยู่เจียงใหม่นี่แหละ เอาลูกเอาเมียมาอยู่ ก๋ายเป๋น เมินๆ ไปฮ้องเป๋นคนเมืองนะ ตี้แต๊เป๋นตั๋วจาวยวนนะครับ หันก่อ อันรุ่นตี้สองนี่อพยพใหญ่ๆ ของจาวยวนนั่นก็คือประมาณ ร.1 นะครับ เปิ้นเอา เปิ้นไปตี๋พม่า ไล่พม่าไปเรียบร้อย เปิ้นก็คนอันเจียงแสนไตยวนเนี่ย เอาหยาดยายไปปุ๊บ ล่องใต้ว่า อันแป้ น่าน ลำปาง เปิ้นก็หยาดยายไปตี้น้อยตี้น้อย ก็ไปเถิงปุ๊บ อันสีคิ้ว เมืองสีคิ้วอะ เปิ้นก็หยอดไว้หื้อหน้อยเนาะ เออ ตรงนั้นน่ะ เออ เลยไปหน้อยก็ปุ๊บละ ไปเถิงอันเสาไห้ เสาไห้สระบุรีน่ะ เออ เปิ้นก็หยอดไว้หื้อมันสักเป๋นเกิ่งมันน่ะ มันเหลือ ตี้เหลือเปิ้นก็ปุ๊บน่ะ เอาไปไว้ตี้คูบัวราชบุรีน่ะ นี่เจื๊อสายไตยวนตี้เปิ้นอพยพไปนะครับ หันก่อ รุ่นแรกนี่มันเป๋นรุ่นตี้มากับพญามังรายนะครับ เออ บ่าเดี่ยวฮ้องว่าตั๋วเองว่าคนเมืองนี่เหรอ เอาละ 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 ผมก็อู้ไปหลายเตื้อแล้ว กู้วันกู้วัน ครับ วันนี้ก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ